الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މާތް ޞަޙާބީ ބޭކަލުންގެ ތާރީޚަށް، އެބޭކަލުންގެ ޙަޔާތްޕުޅަށް ނަޒަރެއް ހިންގާލާފިއްޔާ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ ތާރީޚީ ފޮތްތަކުން ޢަޖާބު ކުރަނިވި ވަރަށް ގިނަ ޙާދިސާތަކެއް. އޭގެ ތެރެއިން އެންމެ ބޭކަލެއްގެ ޙަޔާތްޕުޅަށް ނަޒަރު ހިންގާލާފިކަން ވަނީނަމަވެސް، އަޅުގަނޑުމެންނަށް ވަރަށް ޢަޖާބު ކުރަނިވި ތަފާތު އެކި ވާހަކަތައް ބޭފުޅެއްގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން ސިފަވެގެންދާނެ. ތާރީޚީ ފޮތްތަކުން އަޅުގަނޑުމެން ފެނިގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް މުއްސަނދިކަން ދެއްވި، ތަނަވަސްކަން ދެއްވި. އެބޭކަލުންނަކީ ތަނަވަހުގެ އަހުލުވެރިން. އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވި ތަނަވަސްކަން ހޭދަ ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގު. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން ކުރިއަރުއްވާ، އެ ދީން ފެތުރުމަށްޓަކާ، އިސްލާމުންނަށް އެހީތެރިވުމަށްޓަކާ، އެ އެންމެހާ ކަންތައްތަކެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތް އެބޭކަލުން ހޭދަ ކުރެއްވި. އެބޭކަލުންގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް ވަރުގަދަ ޖިސްމެއް، ވަރުގަދަ ހަށިގަނޑެއް ދެއްވި ބޭކަލުން ވޭ. އެބޭކަލުން އެ ވަރުގަދަ ޖިސްމާ، އެ ވަރުގަދަ ހަށިގަނޑަށް ޤުރުބާން ކޮށްލީ އިސްލާމް ދީނުގެ ޙައްޤުގަ. އެބޭކަލުން އެ ޖިސްމާ، އެ ވަރުގަދަ ހަށިގަނޑު ދިމާކޮށްލެއްވީ އިސްލާމް ދީނުގެ ޙިމާޔަތުގަ. ބިލާލް ރަޟިޔަﷲ ޢަންހު، އެކަލޭފާނު ނަންފުޅު އަޅުގަނޑުމެންގެ ކަންފަތަށް އަޑު އިވިއްޖިއްޔާ، އިސްލާމީ އުއްމަތުގެ ކުޑަކުއްޖެއް ކަމުގަ ވިޔަސް، ބޮޑު މީހެއް ކަމުގަ ވިޔަސް، އެބޭކަލަކީ ކޮން ބޭކަލެއްކަން އޮޅިފައެއް ނޯންނާނެ. ބިލާލް ރަޟިޔަﷲ ޢަންހަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބޭކަލަކަށް ލޯބި ކުރެއްވި ބޭކަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަތިވެރި ދަރަޖަ ހޯދެއްވި ބޭކަލެއް. ތަފާތު ޙާދިސާތަކެއް ތާރީޚުގަ އެބޭކަލަކާ ބެހޭ ގޮތުން، ތާރީޚީ ޢިލްމުވެރިން، ތާރީޚީ ފޮތްތަކުގަ ލިޔުއްވާފާ ބޭކަލެއް. ބިލާލް ރަޟިޔަﷲ ޢަންހާ ބެހޭ ގޮތުން، ތާރީޚީ ފޮތްތަކުގަ ބަޔާންކުރެވިފާ އެކަލޭފާނު ސިފަޔާ ބެހޭ ގޮތުން، އެކަލޭފާނަކީ ކަޅު ނަސްލުގެ ބޭކަލެއް ކަމުގަ. ގައިގެ ކުލަ މުށިކަން ގަދަ ބޭކަލެއް ކަމުގަ ސިފަ ކުރައްވާފަވޭ. އެކަލޭފާނަކީ އިސްކޮޅުން ދިގު، އިސްކޮޅުން ދިގުމުގެ ސަބަބުން ގުދެއްލާ ކުރިމައްޗަށް ކުޑަކޮށް ލެވިފައިވާ ބޭކަލެއް ކަމުގަ ތާރީޚީ ފޮތްތަކުގަ ބަޔާންވެގެންވޭ. އެކަލޭފާނަކީ ހިކި ބޭކަލެއް ކަމުގަވޭ. ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ ބައްޕާފުޅަކީ ރަބާޙް، އަދި އެކަލޭފާނުގެ މަންމާފުޅަކީ ޙަމާމަތު ކަމުގަ ތާރީޚުގަ ލިޔެވިގެންވޭ. ނަމަވެސް، އެކަލޭފާނުގެ ބައްޕާފުޅާ މަންމާފުޅާ ބެހޭ ގޮތުން ތާރީޚީ ފޮތްތަކުގަ އެހާ ތަފްޞީލުކޮށް ބަޔާން ކުރެވިގެނެއް ނުވޭ. ކޮންމެއަކަސް ބިލާލް ރަޟިޔަﷲ ޢަންހަކީ ވަރަށް ތަވާޟުޢުވެރި ބޭކަލެއް. އެކަލޭފާނުގެ ތަވާޟުޢުވެރިކަމާ، އެކަލޭފާނުގެ ޒުހުދުވެރިކަމުން އަޅުގަނޑުމެންނަށް އެކަލޭފާނުގެ ސިޔަރަތުން އެކި ފިލާވަޅުތައް، އަޚްލާޤީ އެތައް ފިލާވަޅުތަކެއް އަޅުގަނޑުމެން މުސްލިމުންގެ އަޚްލާޤީ ގޮތުން ޒީނަތްތެރިވުމަށްޓަކާ ތަފާތު އެކި އެކި ފިލާވަޅުތައް ލިބިގެންދޭ. އެކަލޭފާނަކީ އެކަލޭފާނަށް މަދަޙައެއް އަޑުއިވުމަށް، މީހަކު އެކަލޭފާނާ ބެހޭ ގޮތުން އެކަލޭފާނަށް މުޚާޠަބުކޮށް، އެކަލޭފާނުގެ ދަރަޖަ މަތިވެރިކޮށް، މަދަޙައެއް ކިޔުމަށް އެކަލޭފާނު ބޭނުންފުޅުވެ ނުދެއްވާ. އެކަލޭފާނަށް ސަނާއެއް ކިޔުމަށް އެކަލޭފާނު ބޭނުންފުޅުވެ ނުދެއްވާ. އެހެންކަމުން އެކަލޭފާނަށް މީހަކު މަދަޙައެއް، ސަނާއެއް، ބިލާލް ރަޟިޔަﷲ ޢަންހަކީ ހާދަހާ މަތިވެރި މާތް ބޭކަލެކޭ މިފަދަ ގޮތަކަށް މަދަޙައެއް ސަނާއެއް ކިޔޭ އަޑު އެކަލޭފާނުގެ ކަންފަތުގަ ޖެހިއްޖެނަމަ، ވަގުތުން އެކަލޭފާނުގެ އިސްތަށިފުޅު ތިރިކުރައްވާ. އަދި އެކަލޭފާނުގެ ބެލުން ތިރިކުރައްވާ. ކުރާ އަސަރެއްގެ ބޮޑުކަމުން އެ މާތް ލޯފުޅުން ކަރުނަ ފޮދު އޮހިގެން ގޮސް، އެ މާތް ކޯތާފަތް މަތިން ކަރުނަ ފޮދު އޮހިގެން ދާކަމުގަ ތާރީޚީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އަދި އެކަލޭފާނު އެފަދަ މަދަޙައެއް ޘަނާއެއް އިވިއްޖެ ހިނދުގަ ވިދާޅުވާ ކަމަށްވޭ، إنما أنا حبشي، ތިމަން ކަލޭގެފާނަކީ ޙަބަޝީއެކޭ. كنت بالأمس عبدا، ތިމަން ކަލޭގެފާނު އިއްޔެވީ އަޅެއްގެ ގޮތުގައި. ތިމަން ކަލޭގެފާނަށް ޘަނާ ނުކިޔާށޭ، ތިމަން ކަލޭގެފާނަށް މަދަޙަ ނުކިޔާށޭ. އަޅުގަނޑުމެންގެ ޙާލަތަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިދުނިޔެ މަތީގައި އިންސާނަކަށް ތަނަވަސްކަމެއް ދެއްވައިފިނަމަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިދުނިޔެ މަތީގައި ޤަދަރެއް ޖާހަ މަންސަބެއް ދެއްވައިފިނަމަ، ތަނަވަސްކަމުގެ އަހުލުވެރިންގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ އެ މީހަކަށް ދެއްވައިފިނަމަ، އަޅުގަނޑުމެންގެ ޙާލަތު ހުންނަނީ ކިބުރުވެރިކަމުގެ އެންމެ މަތީ ދަރަޖައިގަ. އާދައިގެ މީހުންނަކާ ވާހަކައެއް ނުދެއްކި، އާދައިގެ ފޭރާމެއް އަޅުގަނޑުމެންނަކަށް ނުލެވޭ، އާދައިގެ ފައިވާނަކަށް އަޅުގަނޑުމެންނަކަށް ނޭރޭ، އާދައިގެ މީހުން ގޮސް އުޅޭ ތަންތަނަކަށް އަޅުގަނޑުމެންނަކަށް ނުދެވޭ، އާދައިގެ މަޖިލިސްތަކަށް އަޅުގަނޑުމެންނަކަށް ނުދެވޭ. މިފަދަ އެތައް ކިބުރުވެރި ކަމެއް އަޅުގަނޑުމެންގެ ހިތްތަކަށް ވެރިވޭ. ނަމަވެސް ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ ތަވާޟުޢުވެރިކަމާ، އެކަލޭގެފާނުގެ ވަރަޢަވެރިކަމާ، ޒުހުދުވެރިކަމުން އެކަލޭގެފާނުގެ މާތް ލޯފުޅުން ކަރުނަ އޮހިގެންދޭ. މުސްލިމް އެންމެހާ ލޮބެތި އަޚުންނާ އުޚްތުންނަށް ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ ތަވާޟުޢުވެރިކަމުން އެތައް އެތައް އަޚްލާޤީ ރިވެތި ސިފަފުޅުތަކެއް ދަސްވެގެންދޭ. މުސްލިމެއްގެ އަޚްލާޤު ހުންނަން ޖެހޭނީ ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ މި ތަވާޟުޢުވެރިކަމުގެ މައްޗަށް. އަދި އެކަލޭގެފާނު އިސްލާމްވުމަށް ފަހުގަ މައްކާގެ މުޝްރިކުން ދިން ގަދަފަދަ ޢަޛާބަށް އެކަލޭގެފާނު ވެވަޑައިގެންނެވި ކެތްތެރިކަމަށް ބަލާލާ ހިނދު، އަޅުގަނޑުމެން ޢަޖާބުވެ އަންތަރީސްވާ ފަދަ ކެތްތެރިކަމެއް އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ފެނިގެންދަނީ. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ފަރާތުން ރިވާވެގެންވާ ބަސްފުޅެއްގަވޭ، އިސްލާމް ދީން ފުރަތަމަ ޤަބޫލުކުރި ހަތް މީހުންގެ ތެރޭގަވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އިތުރަށް އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު، ޢައްމާރު ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނުގެ މަންމާފުޅު ސުމައްޔާ ރަޟިޔަﷲ ޢަންހާ، ވަޞުހައިބް، ޞުހައިބް ރަޟިޔަﷲ ޢަންހު، އަދި ބިލާލް ރަޟިޔަﷲ ޢަންހު، ވަމިޤްދާދު ރަޟިޔަﷲ ޢަންހު ވާކަމަށް. އޭގެ ތެރެއިން ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބުގެ ފަރާތުން އެކަލޭގެފާނަށް ޙިމާޔަތްތެރިކަމާ ރައްކާތެރިކަން ލިބުނެ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ޙިމާޔަތާ ރައްކާތެރިކަން އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅުގެ ފަރާތުން ލިބުނެ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ފަރާތުން ޙިމާޔަތާ ރައްކާތެރިކަން ލިބުނު ހިނދު، ދެން ބާކީ ތިއްބެވި ބޭކަލުންނަށް މުޝްރިކުންގެ ފަރާތުން ނިހާޔަތަށް ޢަޛާބު ލިބިގެން ދިޔަ. މުޝްރިކުންގެ ފަރާތުން އެބޭފުޅުންނަށް ގަދަފަދަ ޢަޛާބު ދެވުނެ. އެބޭފުޅުންނަށް، އެމާ ޞަޙާބީ ބޭކަލުންނަށް އެތައް ދުއްތުރާތަކެއް މުޝްރިކުންގެ ފަރާތުން ކުރިމަތިވެގެން ދިޔަ. އެބޭކަލުން މައްކާގެ މަގުތައް ހޫނު ގަދަވެ ފައްކާވުމުން، އެ ޞަޙާބީ ބޭކަލުން ދަގަނޑު ހެދުން ލައްވާ އަވިން ޢަޛާބު ދިއުމަށްޓަކާ އައްވަށް ނެރޭ ކަމުގަ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ. އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަމާ، އަވިގަނޑެއްގަ ދަގަނޑު ބުރިއެއް ބާއްވާފާ ކުޑަ ހިނދުކޮޅަކަށް ގޮސް އެނބުރި އައިސް އެ ދަގަނޑުގަނޑު ނަގަން އުޅުނު ކަމުގަ ވިޔަސް، އެވާ ހޫނެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެކަމަށް ނުކުޅެދިގެންވޭ. ދަގަނޑު ހެދުމެއް އަޅުވާފަ، ހޫނުގެ ސަބަބުން އެމީހާގެ ހަށިގަނޑަށް ވާނެ އިޙްސާސް އަޅުގަނޑު ތަޞައްވަރު ކޮށްލަމާ، މިފަދަ ގޮތަކަށް ޢަޛާބު އެބޭފުޅުންނަށް ދެއްވުނު ކަމުގަ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ. މި ހުރިހާ ބޭފުޅުން ބިލާލް ރަޟިޔަﷲ ޢަންހު ފިޔަވާ، ހުރިހާ ބޭފުޅުން ކާފަރުން އެދޭ އެންމެހާ ކަންތައްތަކަށް އިޖާބަ ދިނުން. ބިލާލް ރަޟިޔަﷲ ޢަންހު އެހެނެއްކަމަކު، އެކަންތައްތަކަށް އިންކާރު ކުރިއޭ. އެހެންކަމުން ކާފަރުންގެ ޢަޛާބާ ދުއްތުރާތައް ބިލާލް ރަޟިޔަﷲ ޢަންހު ނިހާޔަތަށް އިތުރުވެގެން ދިޔަ. އެކަލޭގެފާނު މައްކާގެ މަގުތަކަށް ނެރި، އެކަލޭގެފާނުގެ މާ ކަނދުރާކޮޅުގަ ވާޖަހާ، މައްކާގެ ފަރުބަދަތައް ވަށާ އެކަލޭގެފާނު ހިންގުވާ، މައްކާގެ މަގުތައް މަތިން އެކަލޭގެފާނު ހިންގުވާ، ކާފަރުންގެ ކުޑަކުދިންނަށް އެކަލޭގެފާނު ހަވާލުކޮށް، އެކަލޭގެފާނަށް ގަދަފަދަ ޢަޛާބު ދިން ކަމުގަ ތާރީޚްގެ ފޮތްތަކުގަ ބަޔާންވެގެންވޭ. އެކަލޭފާނަށް ޢަޛާބު ދިނުމުގަ އެންމެ އަރާ ހުންނެވި މީހަކީ އުމައްޔަތު ބިން ޚަލަފް ކަމުގައިވޭ. ތާރީޚު ފޮތްތަކުގަ ބަޔާންވެގެންވޭ، މައްކާގެ ވާދީތައް އެންމެ ހޫނު ގަދަވާ ހިނދުގަ، އަދި އެ ވާދީތަކުގަ ވާ ހިލަތަކުގަ އެންމެ ހޫނުކަން ގަދަވެގެންވާ ވަގުތުގަ، ބިލާލް ރަޟިޔަﷲ ޢަންހު ޢަޛާބު ދިނުމަށްޓަކާ އެ ވާދީތަކަށް އުމައްޔަތު ބިން ޚަލަފް ބިލާލް ރަޟިޔަﷲ ޢަންހު ގޮވައިގެން ދާކަމުގަ، އަދި ހޫނުވެ ފައްކާވެފައިވާ އެ ހިލަތަކުގަ ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ މާތް ހަށިކޮޅު ބަންނަވާ، އެ މާތް މޭކޮޅަށް ހޫނު ހިލަ އަރުއްވާ ޢަޛާބު ދެއްވާ ކަމުގަ ބަޔާންވެގެންވޭ. އަދި މައްކާގެ ފަރުބަދަތައް ވަށާ އެކަލޭފާނު ހިނގުއްވާ، މައްކާގެ މަގުތައް މަތީ އެކަލޭފާނު ހިނގުއްވާ، ކާފަރުންގެ ކުޑަކުދިންނާ އެކަލޭފާނު ހަވާލުކޮށް، އެކަލޭފާނަށް ތަފާތު އެކި ޢަޛާބުތައް ދެވުނު ކަމުގަ ބަޔާންވެގެންވޭ. ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ މާތް ދޫފުޅުން ތަކްރާރު ކޮށް، އެކަލޭފާނު ބަޔާން ކުރައްވާ ކަލިމައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަށަކުޅަދުންވަންތަކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއްކައުވަންތަ އިލާހެއްކަން ބަޔާން ކުރައްވާ އެކަލޭފާނު މާތް ދޫފުޅުން ތަކްރާރު ކުރައްވަނީ أحد أحد، ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަން ކަމުގެ ލަފްޒެއް. އެނޫން އެއްޗެއް އެކަލޭފާނުގެ ދޫފުޅުން ބޭރު ނުކުރައްވާ. أحد أحد، ގަދަފަދަ ޢަޛާބު ދެއްވާ ހިނދުގަވެސް أحد أحد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް ހެކިވަމުން ދިޔައީ. ކޮންމެއަކަސް ބިލާލް ރަޟިޔަﷲ ޢަންހު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަށަކުޅަދުންވަންތަކަމަށް، އެއްކައުވަންތަކަމަށް ހެކިވެގެން ދިޔަ. އިސްލާމް ދީނުގަ އެންމެހާ ޢަމަލެއް ބިނާވެގެން ވަނީ ތައުޙީދުގެ މައްޗަށް. އެ ތައުޙީދު އެމީހެއް ކިބާ ނެތިއްޔާ، ތައުޙީދަށް އީމާން އެމީހެއް ކިބާ ނެތިއްޔާ، އޭނަ ކިތަންމެ ޢަމަލެއް ކުރި ކަމުގަ ވިޔަސް، ކިތަންމެ ޞާލިޙު ޢަމަލެއް ކުރި ކަމުގަ ވިޔަސް، އޭނަގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލެއް ނުކުރައްވާނެ. އަދި އޭނަގެ މަކާނަކީ ޖަހަންނަމް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ނިންމާނެ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝިރުކު ކޮށްފި މީހެއްގެ ފާފަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވައި. އެހެނެއްކަމަކު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ފާފަތައް ކުރާ މީހެއްގެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި އަޅެއްގެ ކިބައިން އިރާދަ ކުރެއްވި ފާފައިން އެ އިލާހު ތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އެހެން އާޔަތެއްގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنه من يشرك بالله فقد حرم الله عليه الجنة ومأواه النار وما للظالمين من أنصار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މީހަކު ޝިރުކު ކޮށްފިނަމަ، އެމީހަކަށްޓަކާ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ގޯތި ސުވަރުގެ އަބަދަށްޓަކާ ޙަރާމް ކުރެވިގެންވޭ. އަދި އެމީހަކު ވައްދަވާނޭ ތަނަކީ ޖަހަންނަމައޭ. އެތާނގަ އެމީހަކަށް ނަޞްރު ދޭނޭ މީހެއް ނުވޭ. އެހެންކަމުން ތައުޙީދުގެ އެންމެހާ ކަންތައްތަކަށް އަޅުގަނޑުމެން އީމާންވާންޖެހޭ. ބިލާލް ރަޟިޔަﷲ ޢަންހު ދެއްކެވި ނަމޫނާ އަޅުގަނޑުމެން ވެސް ދައްކަން ޖެހޭ. ތައުޙީދުލް އުލޫހިއްޔަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރަންޖެހޭ އެންމެހާ އަޅުކަމެއްގައި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމައަށް ކިޔަމަންތެރިވާންޖެހޭ. އެހެން ފަރާތެއް އަޅުކަމުގަ ބައިވެރިކޮށްގެން ނުވާނެ. ތައުޙީދު ރުބޫބިއްޔަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ ހިންގަވާ އެންމެހާ ކަންތައްތަކަކީ، އެ އިލާހު ތަޢާލާ ރާވާ ހިންގަވާ ކަންތައްތަކެއްކަން، ރިޒްޤު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން، އެއީ އުޑުން ވެއްސެވި ވާރޭކަމުގަ ވިޔަސް، ކަނޑުން ދެއްވި ރޯދިކަމުގަ ވިޔަސް، ބިމުން ފޮޅުއްވާ ގަސްކަމުގަ ވިޔަސް، އެ ގަހުން އަންނަ މޭވާ ކަމުގަ ވިޔަސް، މި އެންމެހާ ކަންތަކެއް ރާވާ ހިންގަވާ ފަރާތަކީ، އަޅުގަނޑުމެންގެ ކަންތައްތައް ބަލަހައްޓަވާ ފަރާތަކީ، އަޅުގަނޑުމެންނަށް ރިޒްޤު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން. ތައުޙީދު ރުބޫބިއްޔަތަށް ފުރިހަމައަށް އީމާންވާންޖެހޭ. ތައުޙީދުލް އަސްމާ ވައްޞިފާތް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް ކީރިތި ޤުރުއާނުގަ ބަޔާންކުރެއްވި ސިފަފުޅެއްވިޔަސް، އަދި ނަންފުޅެއްވިޔަސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޠާހިރު ސުންނަތުން ބަޔާންކުރެއްވި ސިފަފުޅެއްވިޔަސް، ނަންފުޅެއްވިޔަސް، އުނި އިތުރުކަމަކާ ނުލާ، ވައްތަރު ބަޔާންކުރުމަކާ ނުލާ، އެ ސިފަފުޅެއް ތައުވީލު ކުރުމަކާ ނުލާ، އެޔަށް ފުރިހަމައިން އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ. ބިލާލް ރަޟިޔަﷲ ޢަންހު މިދެއްކެވި ފަދަ ތައުޙީދުގެ ލާމަސީލު ނަމޫނާއަކަށް އަޅުގަނޑުމެން މި ދުނިޔަވީ ޙަޔާތުގަ ވާން ޖެހޭނެ. އަދި ކޮންމެއަކަސް ބިލާލް ރަޟިޔަﷲ ޢަންހަށް ކާފަރުންގެ ފަރާތުން ގަދަފަދަ ޢަޛާބު ދެވެމުން އައި ހިނދުގަ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެކަލޭފާނު މިނިވަން ކުރުމަށްޓަކާ ވަޑައިގަތް. އެހިނދު ކާފަރުން ބޭނުންވި އަގެއް ހުށައެޅުމަށްފަހު، ބިލާލް ރަޟިޔަﷲ ޢަންހު މިނިވަން ކުރެއްވި. ކާފަރުން ބިލާލް ރަޟިޔަﷲ ޢަންހަކީ އެއްވެސް އަގެއް ހުރި މީހެއް ނޫންކަން ބަޔާން ކުރައްވާ، އެއީ ބޭކާރު މީހެއްކަން ބަޔާން ކުރައްވާ، ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ ދަރަޖަ ދަށްކޮށްލުމުގެ ގޮތުން ކާފަރުން ބުނަނީ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެންމެ ފައިސާ ފޮއްޗަކަށް ބިލާލް ރަޟިޔަﷲ ޢަންހު ގަންނަން އެދުން ކަމުގަ ވިޔަސް ތިމަންނަމެން އެކަން ފުރިހަމަ ކޮށްދެއްވާ ހުށީމޭ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު، ބިލާލް ރަޟިޔަﷲ ޢަންހަކީ ކިހާ މުހިއްމު ބޭކަލެއްކަން ކާފަރުންނަށް އަންގާދިނުމުގެ ގޮތުން، އެ ހަށިގަނޑަކީ ކިހާ ބަރަކާތްތެރި ހަށިގަނޑެއްކަން އަންގާދިނުމުގެ ގޮތުން ވިދާޅުވަނީ، ތިބާމީހުން 100 ރުފިޔާ ފޮއްޗަށް ބިލާލް ރަޟިޔަﷲ ޢަންހު ވިއްކަން ބުނި ކަމުގަ ވިޔަސް، ތިމަންކަލޭގެފާނު ބިލާލް ރަޟިޔަﷲ ޢަންހު ބައްލަވައިގަތީމުހޭ. ބިލާލް ރަޟިޔަﷲ ޢަންހުގެ ހަށިކޮޅަކީ މާތް ބަރަކާތްތެރި ހަށިކޮޅެއް. ކާފަރުން ޢަޛާބު ދެވުނު ހިނގާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ވަޑައިގެން ވިދާޅުވަނީ، أتقتلون رجلا أن يقول ربي الله. ތިމަންނަގެ ރައްބަކީ ﷲއޭ ބުނާ މީހެއް ބުނާތީ ހެއްޔޭ ތިބައިމީހުން އެމީހަކަށް ޢަޛާބު ތި ދެއްވަނީ؟ އެއަށްފަހު ރަޟިޔަﷲ ޢަންހު މިނިވަން ވުމަށްފަހުގަ އެކަލޭފާނު ވެވަޑައިގެންނެވީ މި އުއްމަތަށްޓަކާ ވަރަށް މަތިވެރި ޖިހާދެއް ކުރެއްވި ބޭކަލެއްކަމުގަ، ވަރަށް މަތިވެރި ޚިދުމަތްތަކެއް މި ދީނުގެ ޙައްޤުގަ ވެވަޑައިގެންނެވި ޞަޙާބީ ބޭކަލެއް ގޮތުގަ. މި ފިލާވަޅުން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތަކީ ކޮބައިތޯ؟ ދުނިޔަވީ ޙަޔާތަކީ އިމްތިޙާނުގެ ގޯއްޗެއްކަން. ހިތް އެދޭ ކަންތައްތަކެއް އަބަދު ނުވާނެކަން. މި އިމްތިޙާނުގެ ގޯތީގަ ތަފާތު އެކި މަރުޙަލާތައް އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނެކަން. ވަޒީފާގެ މައިދާނުގަ ފަހަރެއްގަ ހިތް ނޭދޭ ކަމެއް، ދީނާ ޚިލާފަށް ކަމެއް، ދީނާ ޚިލާފަށް ކަމެއް ކުރުމަށް މަޖުބޫރު ކުރެވޭ ހިނދުގަ އަޅުގަނޑުމެންގެ ޢަމަލަށް، އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނެ ގޮތް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ. ބިލާލް ރަޟިޔަﷲ ޢަންހަށް ގަދަފަދަ ޢަޛާބު ދެއްވުނު ހިނދުގަވެސް އެކަލޭފާނު ދީންމަތީ ސާބިތުވީ ގޮތަށް، އަޅުގަނޑު މި ދުނިޔެވީ ޙަޔާތުގަ ދިމާވާ ކުޑަކުޑަ ކަމެއްގެ ސަބަބުން ދީން އެއްފަރާތް ކޮށްލާ، ދުނިޔެވީ ކަންތައްތަކުގަ މަޝްޣޫލުވެގެން ގޮސް ދުނިޔެ ގޮސް ގެއްލި، ދުނިޔެވީ އެދުމަށް ތަބާވެގެން ދިޔުމެއް ނެތްކަން، ބިލާލް ރަޟިޔަﷲ ޢަންހު ދެއްކެވި ފަދަ ސާބިތުކަމާއެކީ މި ދުނިޔެވީ ޙަޔާތުގަ މަދު ދުވަސްކޮޅުގަ ސާބިތުކަމާއެކީ ހުރުން ކަން އަޅުގަނޑުމެންނަށް އޮތީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ގޯތި ސުވަރުގެ ލިބުން އެދި މަސައްކަތް ކުރުން ކަން މި އިމްތިޙާނުގެ ގޯއްޗެއްކަން އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަންވީ. އާދެ، އެކަލޭފާނު މިނިވަނެއްގެ ގޮތުގަ ވުމުން އިސްލާމް ދީނަށް ތަފާތު އެތި ޚިދުމަތްތައް އެކަލޭފާނުގެ ފަރާތުން ލިބިގެން ދިޔަ. މުސްލިމުންނަށް ނަމާދު ފަރުޟު ކުރެވުނު ހިނދުގަ ބަންގި ދޭނޭ މީހެއްކަމުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތުގެ މުއައްޒިނެއްކަމުގަ ބިލާލް ރަޟިޔަﷲ ޢަންހު ކަނޑައެޅުއްވި. އެހިނދު ކޮންމެ ނަމާދަކަށް މުސްލިމުން އަދާކުރާ އެންމެ މަތިވެރި، އެންމެ މުޤައްދަސް އަޅުކަން ކަމުގަވާ ނަމާދަށް ކޮންމެ އިރެއްގަ ގޮވާލެވޭ ބޭކަލެއްކަމުގަ ބިލާލް ރަޟިޔަﷲ ޢަންހު ވެގެން ދިޔަ. އާދެ، ނަމާދު ފަރުޟު ވެގެން ދިޔަ ހިނދުގަ ޞަޙާބީ ބޭކަލުންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަޝްވަރާ ކުރެއްވި، ނަމާދު ވަގުތު ޖެހުމުން މީސްތަކުންނަށް އަންގައިދޭނީ ކިހިނަކުންތޯއޭ؟ އެހިނދު ޞަޙާބީ ބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަކު ތަފާތު ޚިޔާލުތައް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ފޯރުކޮށްދިން. ބައެއް ބޭފުޅުން ވިދާޅުވި، ފޮތިގަނޑެއް ފަދަ، ދިދައެއް ފަދަ އެއްޗެއް ނަގާނީއޭ ވަގުތު ޖެހުމާއެކީގަ. އެހިނދު އެކަލޭފާނު އެ ރައުޔު ޤަބޫލު ނުކުރެއްވި. ސަބަބަކީ، ނިދާފަ އޮންނަ މީހާއެއް، ލޯފަން މީހާއެއް، ޣާފިލުވެގެންވާ މީހާއެއް އޭގެ ސަބަބުން ފައިދާއެއް ނުކުރާނެތީ. ބައެއް ބޭފުޅުން ޚިޔާލު ދެއްވި، އުސް ތަނެއްގަ އަލިފާންގަނޑެއް ރޯކުރެއްވުމަށް. އެ ޚިޔާލުވެސް އެކަލޭފާނު ޤަބޫލު ނުކުރެއްވި. ބައެއް ބޭފުޅުން ޚިޔާލު ދެއްވި، ޔަހޫދީންނާ ނަޞާރާއިން އަޅުކަމުގަ ބޭނުންކުރާ ފާޑެއްގެ ދުންމާރިއެއް ފަދަ އެއްޗެއް ފުމުމަށް. ނަމަވެސް އެކަލޭފާނު އެ ޚިޔާލު ޤަބޫލު ނުކުރެއްވި، އަހުލު ކިތާބިންނާ މުސްލިމުންނާ ކަންތައްތަކުގަ ތަފާތު ކުރަން ޖެހޭނެތީ. އޭގެ ތެރެއިން ބައެއް ޞަޙާބީ ބޭކަލުން ދެއްވި ޚިޔާލެއް، ނިދާއެއްގެ ޛަރީޢާއިން، ކުރެވޭ އިޢުލާނެއްގެ ޛަރީޢާއިން ވަގުތު ޖެހުނުކަން އަންގައިދިނުމަށް. މިކަމަށް އެކަލޭފާނު އިޖާބަ ދެއްވާ، މިކަންތައް ޞަޙާބީ ބޭކަލުންގެ ފަރާތުން ޤަބޫލު ކުރެއްވި. އެހިނދުގަ، އެ ޒަމާނުގަ ކުރެވޭ އިޢުލާނުތައް ކުރުމުގަޔާ، ގޮވާލެވޭ އެންމެހާ ގޮވާލުންތައް ގޮވާލުމުގަ، ޢަބްދުﷲ ބިން ޒައިދުލް އަންޞާރީ ގޮވާލެވޭ ބޭކަލެއްކަމުގަ ވެގެން ދިޔަ. އެކަލޭފާނު ވިދާޅުވަނީ، ތިމަންކަލޭފާނު ނިދީގެ ވަގުތުގަ ވީމެ. ތިމަންކަލޭފާނަށް ދެބަހެއްގަ އޮވެވުނެ. އެހިނދު ތިމަންކަލޭގެފާނުގެ އަރިހަށް މީހަކު އައި. އައިސް، މިހާރު އަޅުގަނޑުމެންނަށް މި ބަންގީގަ ގޮވާލެވޭ ޞީޣާ ދަސްކޮށްދިނޭ. އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު ދެފަހަރު ގޮވާލުމަށް އެމީހަކު ތިމަންނައަށް އިރުޝާދު ދެއްވުމޭ. أشهد أن لا إله إلا الله ދެފަހަރު، حي على الصلاة، حي على الفلاح. ބަންގީގެ ސީޣާ ތިމަންކަލޭފާނަށް ދަސްކޮށްދިނޭ. އެހިނދު ތިމަންކަލޭފާނު މި ހުވަފެންފުޅު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބަޔާން ކުރެއްވުމުން އެކަލޭފާނު ވިދާޅުވިއޭ، ތި ހުވަފެނަކީ ޙައްޤު ތެދެއް. ބިލާލު ރަޟިޔައްލާހު ޢަންހަށް ތި ކަލިމަތައް ދަސްކޮށްދޭށޭ. އެހެނީ ބިލާލު ރަޟިޔައްލާހު ޢަންހަކީ އަޑުގެ ގޮތުން ވަރުގަދަ ބޭފުޅެއް. އަޑުގެ ގޮތުން ކަލޭގެފާނަށްތުރެން މާ ރަނގަޅު ބޭފުޅެކޭ. އެހިނދު ބިލާލު ރަޟިޔައްލާހު ޢަންހަށް އެ ކަލިމަތައް ދަސްކޮށްދިނުމާއެކީގަ، މުސްލިމުންނަށް ފަރުޟު ފަސް ނަމާދަކަށް ގޮވާލެވޭ ކޮންމެ ބަންގިއެއް ބިލާލު ރަޟިޔައްލާހު ޢަންހުގެ މާތް އަޑުފުޅުން އެ ނިދާ ތަކްރާރު ކުރަމުން ދިޔަ. އެކަލޭފާނު ވެގެން ދިޔައީ އިސްލާމީ އުއްމަތަށް ލިބުނު ޖަވާހިރެއްކަމުގަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢިއްޒަތާ ޤަދަރު އެކަލޭފާނަށް ލިބިގެން ދިޔަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގަވާ ފަދައިން، ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވެއްޖެ އަޅަކު، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިދުނިޔަވީ ޙަޔާތުގެ އެންމެހާ ކަންތައްތަކެއް އޭނަޔަށް ފަހިކޮށްދެއްވާ ހުށީމެ. އަދި އޭނަ ނޭނގޭ ގޮތްގޮތުން، އޭނަ ހީވެސް ނުކުރާ ގޮތްގޮތުން، އޭނަޔަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވާ ހުށީމެ. ބިލާލު ރަޟިޔައްލާހު ޢަންހު އަޅެއްގެ ގޮތުގަ ވީ ބޭކަލެއް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތުގެ މުއައްޒިނެއްކަމުގަ ހަމަޖެއްސިގެން ދިޔައީ. މައްކާ ފަތަޙަ ކުރެވުނު ޙާދިސާގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ގެފުޅަށް ވަދެވަޑައިގެންނެވި ބޭކަލުންގެ ތެރޭގަ ބިލާލު ރަޟިޔައްލާހު ޢަންހު އެ ޝަރަފު ލިބިގެން ދިޔަ. މައްކާ ފަތަޙަ ކުރެވުނު ޙާދިސާގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިލާލު ރަޟިޔައްލާހު ޢަންހަށް މުޚާޠަބު ކުރައްވާ ޙަދީޘް ކުރައްވަނީ، އެއީ ބިލާލޭ، ބަންގި ދޭށޭ. އެހިނދުގަ މައްކާގެ މުޝްރިކުން އެ ބޭކަލެއްގެ ކަރުގަ ވާޖަހައިގެން މައްކާގެ މަގުތަކުގަ ދުއްވި ބިލާލު ރަޟިޔައްލާހު ޢަންހު ބަންގި ދިނުމާއެކީގަ މައްކާގެ ޖައްވު އެކަލޭފާނުގެ އަޑުފުޅުން ގުގުމައިގެން ދިޔަ. އާދެ، ބިލާލު ރަޟިޔައްލާހު ޢަންހަކީ ވަރަށް މަތިވެރި މާތް ބޭކަލެއް. އެކަލޭގެފާނުގެ ފަޟްލަށް ބަލާލާއިރު، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުއައްޒިނެއްގެ އިތުރުން، އެކަލޭފާނު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެހާ ޚަރަދު ކުރުމެއްގަ ބަލަހައްޓާ ބޭކަލެއްކަމުގަ ބިލާލު ރަޟިޔައްލާހު ޢަންހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަޖައްސަވާފަ ހުންނެވި. އެކަލޭފާނާ ސުވާލު ކުރެއްވޭނެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، މީސްތަކުންނަށް ހޭދަ ކުރުމުގެ ކަންތައްތައް ހުންނަނީ ކިހިނެއްތޯ؟ ބިލާލު ރަޟިޔައްލާހު ޢަންހު ޖަވާބުގަ ވިދާޅުވަނީ، އެކަލޭފާނު ރަސޫލު ކަމާގެން ފޮނުމަށްފަހުގަ ތިމަން ކަލޭގެފާނޭ އެކަލޭފާނުގެ އެންމެހާ ކަންތައްތަކެއްގަ ހަވާލުވެ ހުންނެވި. އެހިނދުގަ މުސްލިމުންގެ ތެރެއިން ފަގީރު ބޭކަލަކު ނުވަތަ ލާނޭ ހެދުމެއް ނެތް ފަދަ ބޭކަލަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލޯނު ނަގުއްވާފަ އެހީތެރިކަން ފޯރުކޮށްދެއްވައި، ތިމަން ކަލޭފާނޭ ހުރިހާ ކަމެއްގަ ބެލެހެއްޓުމުގަ މަޝްޣޫލުވެ އުޅުއްވީމެ. މީސްތަކުން އަތުން ލޯނު ނެގުމު، އަދި މީސްތަކުންނަށް އެހީތެރިވުމުގަ. އެހިނދު ކާފަރަކު މުޝްރިކަކު ތިމަންނަޔަށް ދެންނެވިއޭ ބިލާލޭ، މީސްތަކުން އަތުން ލޯނު ނަގާނެ ކަމެއް ނެތޭ. ތިމަންނަ އަތުގަ ތަނަވަސްކަން އޮބަހައްޓޭ، ތިމަންނަ އަތުން ލޯނު ނަގާށޭ. އެހިނދު އެ ކާފަރު ކަލޭގެޔާ ތިމަންނަޔާ ވީ އެއްބަސްވުމުގެ ދަށުން ތިމަންނަ އެ ކާފަރު ކަލޭގެ އަތުން ލޯނު ނެގީމެ. އެހިނދު މުސްލިމުންނަށް، ފަގީރުންނަށް ހޭދަ ކުރުމުގަ، ޙާޖަތް ޖެހިފާ މީހުންނަށް ހޭދަ ކުރުމުގަ ތިމަންނަ ވީމޮއެ. އެއްދުވަހަކު ތިމަންނަ ބަންގި ދިނުމަށްޓަކާ ވުޟޫ ކުރަން އުޅެނިކޮށް، އެއްކަލަ ކާފަރު ކަލޭގެ އައިސް، އައިސް ބުނެފިއޭ ބިލާލޭ، ތިމަންނަގެ ލޯނު އަދާ ކުރާށޭ. މީ ކާފަރުން އަހުދެއް ވެއްޖިއްޔާ އެ އަހުދަކަށް ޚިލާފުވުމޭ. ވަކި ވަގުތަކަށް ލޯނު އަދާކުރުމަށް އެއްބަސްވެ އެކަލޭފާނު ލޯނު ނެންގެވި. ނަމަވެސް މި ކަލޭ، ކާފަރު ކަލޭގެ އައިސް ބުނަނީ، ބިލާލޭ ހަމަ މިހާރު ލޯނު އަދާކުރާށޭ. އެހެން ނޫނީ ކަލޭ ކުރިން ހުރި ފަދައިން ބަކަރި ހުއި ހައްޕާ މީހެއްކަމުގަ ހަދާލާނަމޭ. އެ ނިކަމެތި ކަމަށް ކަލޭ ވައްޓާލާނަމޭ. ތިމަންނަގެ ލޯނު، ތިމަންނަގެ ހައްގު އަދާކުރާށޭ. ބިލާލު ރަޟިޔައްލާހު ޢަންހުގެ އަތްޕުޅުގަ އެއްވެސް އެއްޗެއް ނެތް. އެހިނދު އިޝާ ނަމާދަށްފަހު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ ގެކޮޅަށް ވަޑައިގެން ހިނދުގަ ބިލާލު ރަޟިޔައްލާހު ޢަންހު އެކަލޭފާނަށް ޒިޔާރަތް ކުރައްވަން. އެކަލޭފާނުގެ އިޛުނަ ހޯދައްވައިގެން ގެކޮޅަށް ވަދެ ވަޑައިގަންނަވަނީ. ވަޑައިގަތުމަށްފަހު މި ޙާދިސާ ހިނގާދިޔަ ގޮތް ވިދާޅުވަނީ. އެހިނދު އެކަލޭފާނު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު އަތުގަ އެ ލޯނު އަދާކުރާނެ މިންވަރެއް ނެތޭ. ދެން އެކަލޭފާނު ގެޔަށް ވަޑައިގަންނަވަނީ، ވަޑައިގެންފަ އެކަލޭފާނު ނިދި ކުރައްވަނީ އެކަލޭފާނުގެ އަތުގަ އޮތް ކަނޑި ބޯދަށުގަ ބާއްވައިގެން. އަދި ހަނގުރާމައިގެ އެންމެހާ ހަތިޔާރަކާ ފައިވާނަކާ އެކަލޭފާނުގެ އަތު ހުރި ހުރިހާ މުދަލެއް ޖަމާ ކުރައްވައިގެން ބޯ ކައިރިއަށް ލައްވައިގެން، މާދަމާގެ އެއްޗެހި ވިއްކައިގެން، އެ ލޯނު އަދާކުރުމުގެ ޢަޒުމުގަ އެކަލޭފާނު ނިދި ކުރައްވަނީ. ފަތިސްވުމާއެކީ އެކަލޭފާނަށް ގޮވާލެވޭ އަޑު އިވެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގޮވާލެއްވައި. ނިކުމެ ވަޑައިގެން ހިނދު އެކަލޭފާނަށް ފެނި ވަޑައިގަންނަވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަތަރު ޖަމަލު ފުރެންދެން ހަދިޔާ ގޮތުގަ މުދާ ލިބިފައިވާ ތަން. އެހިނދު ބިލާލް ރަޟިޔައްލާހު ޢަންހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވަނީ، އޭ ބިލާލެ، އޭނަގެ ޙައްޤު އަދާކުރުން އަވަސް ދާށޭ. އެހިނދު އެކަލޭފާނު އެ މުޝްރިކު ކަލޭގެ ޙައްޤު އަދާކޮށް، މީސްތަކުންނަށް ޙާޖަތް ޖެހިފާ މީހުންނަށް އެހީ ފޯރުކޮށްދިނުމަށްފަހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ވަޑައިގަންނަވަނީ. އެކަލޭފާނު ވިދާޅުވަނީ، އަދި އިތުރަށް އެއްޗެހި ވޭ ހެއްޔޭ؟ އެހިނދު ބިލާލް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، އާދޭހެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވަނީ، ތީއްޗިތައް ޚަލާޞް ކުރާށޭ، މީސްތަކުންނަށް ބަހާ ހުސްކުރާށޭ، ތިމަން ކަލޭފާނު ގެޔަކަށް ވަޑައި ނުގަންނަވާނަމޭ ތީއްޗި ހުއްޓަކަށް. ހުސްކޮށްލާށޭ. އެހިނދު އިޝާވުމުން ބިލާލް ރަޟިޔައްލާހު ޢަންހު ސުވާލު ކުރައްވަނީ، ހުސްވެއްޖެތޯއޭ؟ އެހިނދު އެކަލޭފާނު ވިދާޅުވަނީ، އަދި މިންވަރެއް އޮބަހައްޓި. އެހިނދު އެކަލޭފާނު މިސްކިތުގަ ރޭ ކުރައްވާ، އަނެއް ދުވަހުގެ އިޝާ ވަގުތުގަ ބިލާލް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، މިހާރު ހުސްވެއްޖެތޯއޭ؟ ބިލާލް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، އާދޭހޭ ﷲ ގެ ރަސޫލާއޭ، މިހާރު ތިމަންނަ ބަހާ ހުސްކޮށްލާފީމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކްބީރު ވިދާޅުވުމަށްފަހުގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރުމަށްފަހުގަ، އެކަލޭފާނު އަނބިކަނބަލުންނަށް ޒިޔާރަތް ކުރައްވާ، ސަލާމް ކުރައްވާ، ގެޔަށް ވަދެވަޑައިގަންނަވަނީ. ކޮންމެއަކަސް ބިލާލް ރަޟިޔައްލާހު ޢަންހަކީ މާތް ޞަޙާބީ ބޭކަލެއް. އެކަލޭފާނު ފަޟްލު ބަޔާން ކުރައްވާ، ޢަން ޒައިދު ބިން އަސްލަމްގެ ރަޟިޔައްލާހު ޢަންހުގެ ފަރާތުން ރިވާވެގެންވާ ޙަދީޘެއްގަ ވަނީ، أن بني البكير جاءوا إلى رسول الله صلى الله عليه وسلم فقالوا زوج أختنا فلانا. ބަނީ ބުކޭރޭ ކިޔުނު ޤަބީލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އައިސް ދެންނެވިއޭ، ތިމަންނަގެ މި އުޚްތާ މިވެނި މީހަކާ ކައިވެނި ކުރާށޭ. އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރެއްވިއޭ، أين أنتم عن البلال؟ ބިލާލް ރަޟިޔައްލާހު ޢަންހާ އަޅާ ބަލާ ތިބައިމީހުން ކޮބާ ހެއްޔޭ؟ ތިބައިމީހުން ކޮންތާކު ހެއްޔޭ ވީ؟ މީގެ މުރާދަކީ ބިލާލް ރަޟިޔައްލާހު ޢަންހުގެ މާތްކަން ބަޔާން ކުރުމުގެ ގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް މުޚާޠަބު ކުރެއްވި. ދެވަނަ ފަހަރުވެސް އަނެއްކަވެސް އެހެން ދުވަހަކަށް އަންނި. ثم جاءوا مرة أخرى فقالوا يا رسول الله أنكح أختنا فلانا فقال أين أنتم عن البلال؟ އެހެން ފަހަރެއްގަ އަނެއްކާސް އެ ޤަބީލާގެ މީހުން ވިދާޅުވަނީ، އޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، މިވެނި މީހަކާ ތިމަންނަގެ އުޚްތާ ކައިވެނި ކޮށްދެއްވާށޭ. އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވަނީ، أين أنتم عن البلال؟ ބިލާލް ރަޟިޔައްލާހު ޢަންހު ދޫކުރައްވާ ކަލޭގެފާނު ތިބައިމީހުން ކޮބާ ހެއްޔޭ؟ ބިލާލް ރަޟިޔައްލާހު ޢަންހާ ކައިވެނި ކޮށްދެއްވާށޭ. ތިންވަނަ ފަހަރު ތަކުރާރުވުމުން އެކަލޭފާނު ވިދާޅުވަނީ، أين أنتم عن البلال؟ أين أنتم عن رجل من أهل الجنة؟ ސުވަރުގޭގެ މި އަހުލުވެރިޔާ ދޫކޮށްލާ ތިބައިމީހުން ކޮންތާކު ހޭ ވަނީ؟ ބިލާލް ރަޟިޔައްލާހު ޢަންހާ ކައިވެނި ބައްލަވާށޭ. އެހިނދު އެ ޤަބީލާގެ އަހުލުވެރިން އެގޮތަށް ކަންތައް ކުރެއްވި. ބިލާލް ރަޟިޔައްލާހު ޢަންހުގެ ފަޟްލު ބަޔާން ކުރައްވާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން ވާރިދުވެގެންވާ ޙަދީޘެއްގަ ބަޔާންވެގެންވޭ. އެކަލޭފާނު އެއްދުވަހެއްގަ ބިލާލް ރަޟިޔައްލާހު ޢަންހާ ސުވާލު ކުރައްވަނީ، ތިބާ އިސްލާމް ވުމަށްފަހުގަ ކޮން ޢަމަލެއް ކުރުމުގަ ހެއްޔޭ ދެމި ތި ހުންނަވަނީ؟ ތިމަން ކަލޭފާނަށް ރޭގަ ސުވަރުގޭގަ ކަލޭގެފާނުގެ ފިޔަވަޅުގެ އަޑު އިވިވަޑައިގެންފިޔޭ. ބިލާލް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ޠާހިރު ވެއްޖިއްޔާ، މާނަޔަކީ ވުޟޫއެއް ކޮށްފިއްޔާ، އެއީ ދުވާލު ކަމުގަ ވިޔަސް، ރޭގަނޑު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭފާނަށް ލިޔުއްވާފައިވާ މިންވަރަށް ނަމާދު ކުރައްވުމޭ. ބިލާލް ރަޟިޔައްލާހު ޢަންހަކީ އާދައިގެ ބޭކަލެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލަކަށް ރުހިވޮޑިގެންނެވި ބޭކަލެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިސް ޞަޙާބީ ބޭކަލެއް. ރަޟިޔައްލާހު ޢަންހު ހިޖުރައިން 20 ވަނަ އަހަރު ދިމިޝްޤުގަ އަވަހާރަވީ ކަމަށް ތާރީޚުގަ ފޮތްތަކުގަ ބަޔާންވެގެންވޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިލާލް ރަޟިޔައްލާހު ޢަންހުގެ ސީރަތުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އަޚްލާޤު ރަނގަޅު ކޮށްދޭނެ ފިލާވަޅުތަކެއް ލިބި، ބިލާލް ރަޟިޔައްލާހު ޢަންހުގެ މި ސީރާއިން އަޅުގަނޑުމެންގެ އަޚްލާޤު ޒީނަތްތެރިކުރުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.